もっと回してもっとぶつけて最強の衝動を手に入れるんだ。俺とお前の固い絆で立ち向かう。你哋果然喺度出现，哼！仲以为好醒都唔知系陷阱，真系蠢到冇人有。你话咩话？你即系话系特登俾我哋探测到嘅？所谓登俄破科讲嘅就系你哋呢班咁蠢嘅人啊！今日要同你哋嚟个了断。Zero， 咁我哋点算啊？而家咁嘅情形仲可以点算？梗系打低佢哋啦！一次过收拾呢班人啦！好帅！是，佢啊，火焰魔神，再嚟多一下，你咪过我先啦！烈火永扬，元武灵修，点啊！揼水皮噶，成扎咁涌埋嚟，再遇一个又一个，佢哋咁多人真系有排搞噶喎！真系可恶啊！我哋唔可以再喺呢一度继续嘥时间噶啦！我哋咁样聚埋一齐系唔得噶，我哋一定要引开敌人，然后各自去目的地汇合啦。讲得啱啊！呢一个系唯一方法。我明白啦，去啊，百奇大蛇，不死鸟，烈火永扬，火焰魔神。趁而家啦，各位要小心啲啊！得噶啦，你唔使担心，系咁我哋迟啲再汇合啦。咁我应该去边边好啊 ？Zero， 你班人啦，想乘机走人，追啊，快啲追！你班人果然分头行动。你班人个脑究竟谂乜嘢？我已经全部睇穿晒，无论你哋走去边度，其实都系喺我手掌上面嘅咋。所以好玩嘅嘢仲喺后头嚟啊！即刻都去 B2 区域，袁十洛、顶骨阿罗船长，你哋去 L1 区域。美男，你安排好嘅嗰间房打黑银铃啦。你就用 Kenai 俾你嘅嗰样嘢，好好地同佢哋玩下啦。去啊！快啲嚟啊！嘿，劲咧！如果输俾你哋，仲边有面啊？哎呀，你哋再向前行咁就唔得噶啦！你哋只可以到呢度。啊！百奇大蛇，撞唔开啊！咁嘅钢门边有可能撞开？仲追唔到你哋？睇你哋走到去边？你哋已经冇路走啦！哼！就算冇路走咁又点？对付你哋班人，净系我哋已经绰绰有余啦。去啊，不死鸟，百奇大蛇。咁嘅？哇！喂呀，红利，你搞乜嘢啊？我问你就真啦，不死鸟，你唔可以咁样噶。你做咩啊，百奇大蛇？不死鸟啊！系啊，究竟搞乜嘢啊？点会咁噶？哼，正蠢材喺呢度嘅地面装置咗强力电磁波，台佬嘅机能受电磁波影响就会产生混乱。不过咧，我哋 DNA 嘅台佬系唔一样嘅，因为有正义嘅爱可保护住，所以唔会被呢啲电磁波影响到嘅。
你去啦，麒麟领袖，将佢哋两个打低。弊啦，我嘅不死鸟。攻佢，攻佢，攻佢！收拾佢，旋风飞龙。激气啊！快其他射。见到未啊？呢啲招式先系正义嘅招式啊！你啲咁嘅招式边度系正义啊？卑鄙小人！你个细路收声啊！绝招，锐尖龙卷！烈火永远，你个火龙软忍系有啲本事啊！只不过你都系到此为止嘅啫。原来兜路嚟呢度等我，就等在下归还袁十郎，将你打低喺度啦。你啊，同在下决胜负，烈火永远。乜咁嘅？呢个系呢一啲墙壁。是用特殊的强力玻璃做的，所以你冇路走噶啦！接招啦，夹破光转机！一对一对战嘅话，咁就啱晒啦！烈火永远，咩话？居然顶得住？我嘅烈火永远点会咁轻易俾你打低啊？跟住落嚟到我出击啦！快啲跑，烈火永远！咁嘅真系唔好意思啦，烈火永元如果要发挥最大嘅能力嘅话，必须要有足够嘅距离，将速度加速到最大嘅极限先至可以。喺呢个咁有限嘅空间，你嗰啲拿手嘅幻惑杀法系用唔到嘅。点会咁噶？呢个唔通系封杀烈火永元绝招嘅陷阱？相反，元武灵兽可以利用墙壁增加威力。睇住啦，嗰度啊！元武灵兽，烈火永元，在密封的空间里面弹来弹去的元武灵兽，就好像钢珠一样，今次一定可以将你的烈火永元撞到散晒。激起啊！烈火永元，在下是不会给机会你做修正的。烈火永远，在哪边啊？跟我师父分析到的能量波相同的电波，我探测到由这边出来的，大道寺一定在这边啊。我明白了。是骨头佬。不过电波是由这里面发出来的。这个是你跟环石魔像动地巨兽对战的对战盘，我就一点都没错。这个对战盘是专门为了打低你而设的，所以这里很快就会是你的坟墓了。为了打低我而设的？原来这一切都是你的计算之内。下来吧，我们一决胜负了，黑眼睛。是的，没办法了，你走在一边先，渊渊。但是在这里对战，你不可以出你拿手的扯对手上去的攻击，这样是不是没问题的 ？Zero， 我知道的。坦白说，烈火永远火焰魔神因为这样而输了的屈辱，我一直都没忘记到。只不过现在的我已经不是那阵的我，今次不会再好像上次这样的了。是这样就要退下了。那来吧 ，Three， Two， One， Go！ 去啊，火焰魔神！咁样嘅激气啊！再嚟多一次。咩话？唔系啊嘛？点会咁都有噶？同以前嘅环石魔像嘅力量唔同嘅。这个环石魔像嘅轮盘同动地巨兽嘅轮盘合体，岩山美男呢个陀螺系同步陀螺嚟啊！你话系同步陀螺嚟？哈哈哈！讲得冇错啊！基拉前辈好大方。
佢将佢嘅狂之士动地巨兽嘅洛伦盘送俾我，令幻石魔像可以变成同步陀螺。所以你唔好再痴心妄想，以为火焰魔神会赢得动地巨兽幻石魔像。去啊，动地巨兽幻石魔像！火焰魔神！嗰个陀螺果然好重啊！唔好啊，唔得噶！火焰魔神虽然犀利，但对晒同步陀螺，你好难对付到佢噶。仲未够，你粉碎啦！火焰魔神！Zero！ 发狂啊！要继续再发狂啊！唔使留情啊！动地巨兽幻石魔像！火焰魔神，火焰魔神，火焰魔神！Zero， 呢度系 Zero。烈火荣耀！咁样嘅，究竟发生咩事啊？包船陀螺烧猪，暗黑骑士狂龙强势出击，至强嘅左回旋陀螺连环攻击，横扫对手。想挑战暗黑骑士狂龙，快啲用其他新款烧猪陀螺将佢击败啦！发狂啦！你要继续再发狂，唔使留情啊！动地巨兽幻石魔像。你的烈火荣耀要玩完啊，咪谂住走得啦！得的，一定要想办法离开呢一度。雷尖龙卷，真好玩啊！真好好玩啊！点解会咁样噶？系啊，乜你终于都识擘大眼啊，江银河。啊，唔系啊，马，你把声好似……话时话，你喺呢个时候醒翻，真系啱时候。大道子，点解你会喺度噶？点解啊？我份人一日唔达到我嘅目的，我都唔会收手嘅。唔理几多次都好，我都复活嚟过。目的？哎哟，乜你原来仲未知道噶？系咁，我就话俾你听啦。我嘅目的就系要向一直唔知几多次左头左势嘅嗰个钢银河，亦即系你同埋 WBBA 进行大报复啊！向我哋大报复？我用呢个身体交换，最后成功咁向龙牙进行咗报复。跟住下一个就轮到你噶啦，钢银河。因为咁，我专登揾咗萧白虎嚟帮手。佢嗰日略施小计，就将你送咗嚟呢一度啦。啊，系啦，我就系喺嗰阵。武士天马喺我手上啦。武士天马，但系究竟点解？你既然咁想向我报复，喺个中计之后，你已经可以向我落手啦。又唔可以咁样喎。你知唔知道我好想睇下你痛苦个样，想睇下你好痛苦、好痛苦，但又无能为力嗰个样啊？觉得点样啊？只可以眼白白睇住你哋将未来托付俾佢哋嘅新世代陀螺兽，俾我哋 DNA 嘅人系咁攻击，冇还手之力。冇错，我就要喺你面前，将你心目中理想未来嘅爆旋陀螺嗰个希望粉碎。我咁样做。正正是我向你呢个我好憎恨的人报复啊！大道子，你个水人！系啊，你睇下，你咪挂住闹我先得噶。睇下你嗰班好重要嘅陀螺手而家点样先啦！啊！烈火荣耀，好啊，停手啊！
好好睇啊！你呢一个表情，除咗嗌破喉咙之外，而家嘅你冇嘢可以做到啦。你只可以一边埋怨自己冇用，一边睇住 Zero 佢哋可怜咁俾 DNA 嘅人打败。激气啊！唔好输啊 ，Zero！ 要俾心机啊，各位！激气啊 ！Zero， 咁做法真系好过分啊！最起码都比 Zero 一样用淘宝大佬。呢个时候唔会有人嚟帮佢噶啦。搞成咁样，系因为同啲同伴分头行动之过，结果弄巧反拙啦。系你都喺时候要出嚟了结噶啦！烈火永约。在那里，就算再坚固的墙壁，只要有一条裂缝就可以破坏它。烈火永约。为什么你系都不认输呢？好啊，可以出到嚟就得噶啦，加油，烈火永远！见到未啊？正义嘅力量，跟住呢一下要了结你哋啦！停手啊！快骑大石，不死了！做咩啊？你两个咪系左击同英姿左？嘿，睇下你哋好似好麻烦咁喎，不如等我哋帮下你哋咧。几得意啊！想同我哋两个喐手啊？嘿，系咁先收拾呢两个人先啦。好似你哋啲咁嘅人，边有可能收拾我哋？邪狮狂龙，始咒霸王，乜咁嘅？佢两个为咗避开电磁波走上墙壁，你哋用埋啲卑鄙手段，咁样都系陀螺对战嚟咩？你班人咪对啲陀螺搞咁多小动作啊！你哋搞啲咁嘅嘢，对邪狮狂龙系冇用嘅。切！搞定佢，邪狮狂龙，撞散佢哋，始咒霸王。唔系啊，话犀利啊！我哋行啦。好，左击应知咗。走了，咁嘅，我而家就要同佢一决胜负，烈火永约。乜咁样嘅？你输紧噶啦，必杀绝招，卓越轰轮击。你冇噶啦，坏坏就认输啊！加油啊，支持住啊，火焰魔神！唔得噶啦，再系咁，我怕火焰魔神会咩话 ？Zero， 阿忍，要振作啊，一齐上啦！好啊，火焰魔神。快啲同阿忍嘅烈火永元合体成同步陀螺，然后同动地巨兽华石魔像决胜负啦！完全冇咁嘅必要啊！左京系英姿做啊！系你哋两个，原来系同步陀螺，咁就啱啦，系个好机会试下佢啊！左京，黑银铃，你听住，打低你嘅人系我，不过打低你之前。我要将呢个左头左势嘅大旧衰打低。咩话？你听住啊，你嘅对手
会系我同呢个狮爪霸王骑士狂龙。狮爪霸王骑士狂龙系同步陀螺。我哋狮爪霸王同左肩嘅骑士狂龙合体之后，天下无敌嘅。Zero， 我哋留快正式嘅比赛先，堂堂正正咁决战啦。呢度就等我同左肩搞掂得啦。英姿座，左肩。啊，冇错啊 ，Zero， 我哋要快啲先至得啦。Zero， 要快啲啊！唔好意思啊，左肩、英姿座，唔该晒你哋。切，呢两个嘢真系啊！哎呀，有冇搞错？又阻住晒。系左肩同埋英姿座，佢哋喺新陀螺手大战触动灵魂嘅对战，原来并唔系冇用噶。大道志，见到未啊？呢啲就系陀螺手嘅情义结。无论你哋用啲几卑鄙嘅手段都好，佢哋都绝对唔会输噶。算啦，唔紧要啊。唔系，如果唔系咁嘅话，就唔够好玩噶啦。唔怕话俾你知啊，我手上仲有杀手锏都未出，我向你哋嘅真正报复，而家先至啱啱开始，你擘大眼睇住。精准才，结合咗几耐前辈同我嘅力量嘅动地巨兽幻石魔杖，要赢呢啲咁嘅人依如反掌，开始啦 ！3、2、1，go！楽しい日も辛い日もある、笑いたい日も笑えない日も、元気な時もそうじゃない時も、俺は今日も笑顔で頑張ります。強がる日も弱い日もある、乗れてる日も乗れてない時も、ついてる時もそうじゃない時も、曇り空でも晴れると信じて、この夜空に願いを込めて祈ります。君が明日も笑って